ދޮގުވެރިކަމާ، އޭނަ ހަދާ މަކަރާ، އޭނަ މި ކަންތައް ކުރާ ގޮތް ނޭނގި ނޯންނާނެ. ހިތަށް ވައުދު، އެއްދުވަހު ހެނދުނު އެއްވާހަކަ، އޭގެން ބައިކޮޅު ބައެއް މާލޭ ފިހާރައިގެ ސޭޓަކަށް ދީގެން އަޅުގަނޑުމެން ހިންގާ އަދި މުޙައްމަދު ނަޝީދުގެ ސަރުކާރަކީ ލާދީނީ ސަރުކާރެކޭ. ﷲ ހެކިކޮށް ބުނަން، މުޙައްމަދު ނަޝީދަށް އެހީވާ ކޮންމެ އެހީވުމަކީ ﷲ އާ އެ އިލާހުގެ ރަސޫލާ އެއާ ދެކޮޅު ވާ ކަމަށް ވަނީ ނަމަ، އެއީ އަޅުގަނޑުމެން ގާތް ގުޅުމަށް ބާއްވާގެން ނުވާނެ. ސީދާ ކަނޑައެޅިގެން. ކަންތައްތަކުން އެނގޭ ގޮތުގަ މި އާއިލާއަކީ ފެށުނީއްސުރެ އޭރަކު އެއް ސަރުކާރަކާ ދިމާކުރާ. ދުނިޔޭގެ ތާރީހަށް ނަޒަރު ހިންގާލާފިނަމަ، ފެންނަން އޮތް ހަގީގަތަކީ، މިނިވަންކަން ގެއްލި އަޅުވެތިކަމުގެ ހިތި ރަހަ އެތައް ގައުމަކުން ތަޖުރިބާކޮށްފާވާކަން. މިނިވަންކަން ގެއްލި ބައެއްގެ އަޅުވެތިކަމުގަ އުޅެން ޖެހުނު ދަތި ހާލު ތަޖުރިބާކޮށްފާވާ އެތައް ގައުމުތަކެއް ދުނިޔޭގަ ވާކަމީ ހަގީގަތް. އެކި ގައުމުތަކުގެ މިނިވަންކަން ގެއްލިފަވަނީ އެކި ސަބަބުތައް މެދުވެރިވެގެން. ކޮންމެ ފަދަ ސަބަބަކާ ހުރެނަމަވެސް، މިނިވަންކަން ގެއްލުމަކީ އެ ގައުމެއްގެ ރައްޔިތުންގެ އެތައް ހައްގުތަކެއް ގެއްލިގެންދިޔަ ހިތްދަތި ދުވަސްތަކެއްކަން ތާރީހު ހެކިދޭ. މިނިވަންކަމާއެކު ނިގުޅާގަންނަ އެތަކެއް ހައްގުތަކެއްވޭ. ހިނގާ ބިގާވެ އުޅުމުގެ ހައްގާ، ހިޔާލު ފާޅުކުރުމުގެ ހައްގު، ބޭނުންހާ އެއްޗެއް ކައިބޮއެ އުޅުމުގެ ހައްގާ، ކުޑަމިނުން ހިނިތުންވުމުގެ ހައްގުވެސް. ކުރު ގޮތަކަށް ދަންނަވާނަމަ، ހިތްހަމަޖެހިލާގެން ނޭވާލުމުގެ ހައްގުވެސް މިނިވަންކަން ގެއްލިދާ ހިސާބުން އެބަޔަކަށް ގެއްލިދޭ. މިއީ ދުނިޔޭގެ އެކި ހިސާބުތަކުގަ ކަންކަން ހިނގާފާވާގޮތް. އިންޑިއާ ކަނޑުގަ އޮތް މި ކުޑަކުޑަ ރާއްޖެއަށް ނަޒަރު ހިންގާލިޔަސް، މިނިވަންކަން ގެއްލުނު ކޮންމެ ފަހަރަކުމެ ދިވެހި ރައްޔިތުން ވަނީ ހިތި ތަޖުރިބާތަކެއް ކޮށްފަ. ހިންދު މާ ކަނޑުތެރޭގަ އަލި ރަތް މުތްތަކެއްފަދަ ކުދި ޖަޒީރާ ރަށްތަކެއްގެ މައްޗަށް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ އުފެދިފާވާއިރު، މި ދިވެހި ފަސްގަނޑަށް އެތައް ބައެއްގެ ކަޅި އަޅާފާވާކަމީ ދިވެހި ތާރީޚު ހެކިދޭ ކަންކަން. އެތައް ފަހަރެއްގެ މަތިން އެތައް ބަޔަކު ދިވެހި ގައުމުގަ އެބައިމީހުންގެ އަޅުވެތިކަމުގެ ވަކިތައް އަޅުވަން މަސައްކަތްކޮށްފާވާކަމީ ދިވެހިންގެ ކަޅު މާޒީން ސާބިތުކޮށްދީފާވާ ކަންކަން. މިއިން ކޮންމެ ފަހަރަކުވެސް އެމީހުންނާ ބައިވެރިވަނީ ދިވެހިންގެ ތެރެއިން ގައުމަށް ގައްދާރުވާ ބައެއް. ދިވެހި ބިމުގަ މިނިވަންކަންމަތީ ވިހުރެމުންދާ ދިދަ މުށުތެރެއަށްލާން ބޭރުގެ ބަޔަކު އުޅޭ ކޮންމެ ފަހަރަކު އެމީހުންގެ މުށް ބާރުކޮށްދޭ ބަޔަކީ ދިވެހިންގެ ތެރެއިން އުފެދުނު ޚާއިނުންތަކެއް. ކަން މިހެން އޮތްއިރު، ދިވެހި ދަރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ހިތަށް އެތައް ކަމެއް ސިފަވޭ. ހިތުގަ އެތައް ސުވާލުތަކެއް އުފެދޭ. މި ދިވެހި ފަސްގަނޑު އަޅުގަނޑުމެންނަށްޓަކާ ނުކޮށްދެނީ ކޮން ކަމެއްތޯ؟ ނުދެނީ އަޅުގަނޑުމެން ބޭނުންވާ ކޯޗެއްތޯ؟ ދިވެހި ރާއްޖެފަދަ ގައުމަކަށް އުފަންވުމަކީ ލިބުނު މަތިވެރި ނިޢުމަތެއްގެ ގޮތުގަ ގިނަ ބަޔަކަށް ވިސްނެނީ މިދެންނެވި ސުވާލުތަކަށް ޖަވާބު ލިބިގެންކަން ކަށަވަރު. ވީއިރު، މިއަދު އަޅުގަނޑުމެންގެ ފަރާތުން ގައުމު އެދި ގޮވަނީ ހަމަ އެންމެ ކަމަކަށް. މިއަދު އެކަމަށްވެސް ގިނަ ބަޔަކު ނުކުޅެދިފާވާކަން ބަރު ހިތަކާއެކު ގަބޫލުކުރަންޖެހޭ. ރައްޔިތުން ގޮވާލާ ކޮންމެ ފަހަރަކު މި ލޮބުވެތި ވަޠަން ކުލުނާ ލޯތްބާއެކު އަޅުގަނޑުމެންގެ ހިދުމަތުގަ ނުވޭތޯ؟ ނަމަވެސް، މިއަދު އަޅުގަނޑުމެންގެ މި ދިވެހި ފަސްގަނޑު ދިވެހިންގެ އަމިއްލަ އަތްތަކުން ބިރުވެރިކަމާ ނާމާންކަމަށް ހުށަހަޅާއިރުވެސް ފަރުވާލެއް ނެތް. ދިވެހިންނަށް ވެތިބެ މިއީ ލަދުގަންނަންވީ ކަމެއް ނޫންތޯ؟ ތިމާގެ ހިތުގަ ގައުމަށްޓަކާ ވާ ލޯބި ޒައްރެއްގެ މިންވަރުވެސް އިތުރު ނުވޭތޯ؟ ގައުމުގެ އާދޭސް އަޑުއަހާނެ ކަންފަތެއް ނެތީތޯ؟ ގައުމުގެ މިނިވަންކަން ނެތި ދިޔުމުގެ ވޭނާ ހިތާމަ ތަޞައްވުރު ކުރެވޭ ހަމަ އެންމެ ހިތެއްވެސް ނެތީތޯ؟ މި ސުވާލުތަކަކީ މިއަދު ދިވެހި ގައުމުގެ ދަރިން ޖަވާބުދާރީ ވާންޖެހޭ ސުވާލުތަކެއް ނަމަވެސް، މިކަމާމެދު ފުންކޮށް ވިސްނަނީ ތިޔާގެ ތެރެއިން ކިތައް ބޭފުޅުންތޯ؟ އަޅުގަނޑުމެން ގުނަމުން މިދަނީ 21 ވަނަ ގަރުނުގެ ދުވަސްތައް. ގައުމީ ގޮތުން ފާހަގަކުރަންޖެހޭ ކޮންމެ ދުވަހެއް އެއީ ވާޖިބެއް ކަމަށް ދެކި މިދަނީ ފާހަގަކުރަމުން. ޒަމާނުގެ ޓެކްނޮލޮޖީގެ ތެރެއިން އެދުވަސްތައް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާއިރު، އިޖްތިމާޢީ ވިއުގަތަކުން އެކަން ފާހަގަކުރޭ. އިޖްތިމާޢީ ވިއުގަތަކުން ދުވަހުގެ ތަހުނިޔާ ފޮނުވާލުމުން ޒަމާނާ އެއްގޮތަށް ނުވަތަ ޓެކްނޮލޮޖީއާ އެއްގޮތަށް ދުވަހުގެ ތަހުނިޔާ ފޮނުވުން ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންދޭ. ނަމަވެސް، ތަހުނިޔާ އެ ފޮނުވަނީ ކޮން ކަމަކާ ގުޅޭ ގޮތުންކަން އަދި އެކަމުގެ އަސްލަކީ ކޮބާކަން އެނގެނީ ކިތައް ބޭފުޅުންނަށްތޯ؟ ގައުމީ ގޮތުން ފާހަގަކުރާ ހުރިހާ ދުވަހެއް ފާހަގަކުރުމުގަ އަވަދިނެތި އުޅޭއިރު، އެކަމުގެ އަސްލު މަގްސަދާ އަސްލު ބޭނުން އެނގެނީ ކިތައް ބޭފުޅުންނަށްތޯ؟ މިއަދު އެ ދުވަސްތަކުގެ ހަގީގީ މާނަ ދޭހަވޭތޯ؟ މިއަދު މި ފެންނަ ދިވެހި ރާއްޖެއަކީ ކާބަފައިން އަމާނާތްތެރިކަމާއެކު ހަވާލުކޮށްދެއްވި ފަސްގަނޑުތޯ؟ މިއީވެސް އުފެދޭ ބޮޑު ސުވާލެއް. މި ސުވާލުގެ ޖަވާބު ހޯދުމަށް ތިބޭފުޅުން ދިވެހި ރާއްޖޭގެ އުތުރުން ފެށިގެން ދެކުނަށް ނަޒަރު ހިންގާލައްވާ. އެހެން ގައުމެއްގެ އަސްކަރިއްޔާ މި ދިވެހި ފަސްގަނޑުގަ ދިވެހިންގެ ތެރޭގަ ހަރަކާތްތެރިވެ، އިސްލާމް ދީނަށާ ގާނޫނީ ވަހުދަތުން ބޭރުން ހުރިހާ ކަމެއްވެސް އަމިއްލަ ނުފޫޒާ ބާރުން އަމިއްލަ މަންފާ ހޯދުމަށް ކުރާކަމީ މިއަދު ރާއްޖޭގެ ހާލަތާ ހަގީގަތްކަން އޮޅޭނެ ބޭފުޅެއް އޭރުން ނުހުންނާނެކަން ގައިމު. ނަމަވެސް، އަދިވެސް އަޅުގަނޑުމެން މިދަނީ އެކަންކަމަށް ފުރަގަސްދީ ކުރިއަށް. ދިވެހި ފަސްގަނޑު އެހެން ބަޔަކަށް އަޅުވެތި ކުރުމަށް މަގު ކޮށަމުން ދާއިރު ވެސް އެކަމަށް ފަރުވާލެއްނެތި އަނގަބަހުން ދެބަހެއް ބުނުމަށްފަހު އަޅުގަނޑުމެން މިތިބީ އެކަން ހިންދާލައިގެން. މިނިވަން ދުވަހާ ގައުމީ ދުވަހުގެ މުނާސަބާއަކީ ވެސް ހަމަ އެކަނި ޒީނަތްތެރިވެ ފޮޓޯއެއް ނަގާލުމަށްވާ ތައްޔާރީއަކަށް ހަދައިފި ކަހަލަ. ގައުމާމެދު ވިސްނާލުމުން ކުރެވޭ ސުވާލުތައް ނުހަނު ގިނަ. އެޔަށް ދޭނެ ޒިންމާދާރު ޖަވާބެއް ނެތް. ގައުމުގެ ހުރިހާ ކަމެއް ވެސް ގުޅިފަވަނީ ރައްޔިތުންނާ. ގައުމުގެ އާދޭހަށް ބީރު ކަންފަތެއް ދީގެން އަޅުގަނޑުމެންނަށް ގައުމު ސަލާމަތް ކުރެވޭނެތޯ؟ ދިވެހިން މިއަދު ހަނު ތިބުމަކީ މި ގައުމުގެ ދިފާއުގަ ދިއްކޮށްލާނެ އައްޑަނަޔަކަށް ފުދޭނެތޯ؟ މުޅި ދިރިއުޅުން ހިދާޔަތުގެ ނޫރުން އުޖާލާކޮށްލަދިން އިސްލާމް ދީނުގެ ދިފާއުގަ ސާބިތުކަމާއެކު ތިބެވިދާނެތޯ؟ ގައުމުގެ އާދޭސްތަކަށް ބީރު ކަންފަތެއް ދިނުމަށްފަހު، ދިވެހި ގައުމުގެ އާދަކާދަޔާ ސަގާފަތް ހިމާޔަތްކޮށް، ފަޚުރުވެރި ދިވެއްސެއްގެ ގޮތުގަ މޭގަ އަތް ޖަހާލާ ކުރިއަށް ނިކުންނަން ކެރޭނެތޯ؟ ތިބާގެ ގައުމު ދެކެ ތިބާ އަމިއްލަޔަށް ނުވި ލޯބިވާނެ އެހެން މީހަކު ހުންނާނެތޯ؟ ތިބާގެ ޖަވާބަކީ ނޫނެކޭ ކަމަށް ވާނަމަ، ދިވެހި ދަރިއެއްގެ ގޮތުގަ ހުރެ ބަޔަކު ހެދިހާ ގޮތެއް ހަދަން ފުރުސަތު ނުދޭން އަޒުމް ކަނޑައަޅާ. ދިވެހި ގައުމާ، ދިވެހި ގައުމުގެ މިނިވަންކަމާ، އިސްތިޤްލާލާ އަދި އިސްލާމީ ވަޙުދަތު ހިމާޔަތްކޮށް، ރައްކާތެރިކުރުމުގަ ބަސްބުނާ މީހަކީ ހުދު ތިމާޔަށްވުމަށް އަޒުމް ކަނޑައަޅާ. ދިވެހި ގައުމު ތިބާގެ ޚިދުމަތުގަ ތާ އަބަދު ވާއިރު، ގައުމުގެ ގޮވާލުމާ އާދޭހަށް ފަސްދީ ދާފަދަ ފިނޑި މީހަކަށް ތިބާ ނުވުމަށް އަޒުމް ކަނޑައަޅާ. ގައުމު ތިބާޔަށް އެދި ގޮވާލާ ކޮންމެ އެދުމަކަށް އިޖާބަ ދިނުމަށް އަޒުމް ކަނޑައަޅާ. މިނިވަންކަން ގެއްލި ދިޔުމުގެ ކުރިން ތިބާޔަކީ ގައުމުގެ ދިފާއުގަ ސާބިތުކަމާއެކު ނިކުމެ ހުންނަ ދިވެހި ލޭ ހިނގާ ދިވެހި ދަރިއަކަށްވުމަށް އަޒުމް ކަނޑައަޅާ. މިނިވަންކަމަކީ ހޯދަން އުނދަގޫ އަދި ދަމަހައްޓަން އެއަށްވުރެވެސް އުނދަގޫ ނުހަނު ބޮޑު ނިޢުމަތެއް. މިއަދު އެ ނިޢުމަތް ތިބާގެ އަތުގަ ވީ ހިނދު، މިނިވަންކަމުން އަޅުވެތިކަމަށް ނުދިޔުމަށް ކުރެވެން ހުރި ކޮންމެ ކަމެއް މިއަދު ކުރެވޭތޯ ބަލާ. އެއީ ތިމާގެ އަޑު އިއްވައިގެން ވިޔަސް ނުވަތަ ޝުޢޫރު ފާޅުކޮށްގެން ވިޔަސްމެ. އަދި މި ޤައުމު މިނިވަންކަންމަތީ ލެހެއްޓެވުމަށް އެދި ﷲ ގެ ޙަޟްރަތަށް ދެއަތް އުފުލާ ދުޢާ ދަންނަވައިގެން ވެސްމެ. ގައުމަށްޓަކާ ލޯ ހުޅުވާލާ ގައުމު ދިފާއު ކުރާނެ ހިތްވަރުގަދަ، ކެރޭ އަދި ސާބިތު ދިވެހި ދަރިއަކަށް ތިން ކޮންމެ ބޭފުޅަކު ވެސް ވުމަކީ އަޅުގަނޑުގެ އިލްތިމާސް. އަދި އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، އަޅުގަނޑުމެންގެ މި ދިވެހި ފަސްގަނޑު މިނިވަންކަންމަތީ އަބަދުގެ އަބަދަށް ލެހެއްޓެވުން. އާމީން. ބުނަނީ ކޮންމެ ވިންދެއް ޖަހާ ހިތުގެ ބުނަނީ. ޤައުމު ގޮވަނީ ސީދާވެ ދަރިންނޭ، ޖޯޝު ޤައުމީ ނެރޭށޭ ޖިހާދީ.